에어컨 바람 너무 세서 불편했던 적 있으시죠? 삼성 비스포크 무풍 클래식은 시원한데 바람 부담이 적은 게 특징입니다. 거실 스탠드와 벽걸이까지 포함된 멀티형이라 집 전체 냉방하기 좋은 구성. 특히 무풍 모드가 정말 편한데 직접 바람 없이 공간을 시원하게 유지해줍니다. AI 기능도 들어가 있어서 사용 패턴과 환경에 맞춰 자동으로 냉방 조절, 전기요금 걱정 줄여주는 인버터 방식에 AI 건조 기능까지 지원됩니다. 에어컨 끄고 나서 내부 습기 관리까지 도와줘서 위생 관리에도 신경 쓴 느낌. 비스포크 특유의 깔끔한 디자인이라 거실 인테리어랑도 정말 잘 어울립니다. 여름마다 에어컨 고민 많았다면 무풍 기능 체감 만족도 꽤 높은 편. 냉방, 디자인, 편의성까지 한 번에 챙기고 싶다면 체크해보세요.